వినపట్లా నాతో మాట్లాడన్నా సైన్ ఏదో అన్నావు కదా చెప్తా చెప్పు నువ్వు ఆడియన్స్ తో మాట్లాడు నాతో మాట తెలియట్లా ఓకే సో లెట్స్ వాచ్ कितना होगा क्या होगा ग्लैमरस ग्लैमरस లామినేషన్ అది పెట్టుకో అది తీయొద్దు తీయొద్దు గ్లామరస్ గ్లామరస్ మీ ఓన్ పీపుల్ కూడా కుమ్మకి అయిపోయారు నాతో డిస్కనెక్ట్ చేస్తే ఐ డోంట్ నో హిమ్ హూ ఇస్ హి ప్లీజ్ ఓకే ఏ డోంట్ డు దట్ యా ప్లీజ్ నేను చూస్తా అక్క నువ్వే మెయిన్ కల్ప్రిట్ ఆడా ఇంకా ఫలియా మీకు చెప్తా ఏ మీకు వినిపిస్తుంది కదా నాకు వినపడలేదు ఎక్కువ ఓన్లీ లిప్ మూమెంట్ ఇల్లా కట్ట మఫలియా యా నా బొందా నా బొందా ఇలా అన్నప్పుడు ఇంకొకటి తర్వాత నీకు కూడా వస్తుంది ఛాన్స్ నేను హెడ్ ఫోన్ పెట్టుకుంటా అప్పుడు నువ్వు ఆడుకో ఏం చెప్పారు ఒక వర్డ్ చెప్పుండ్రి గాజులు థ్యాంక్ యూ కాదు థ్యాంక్ యూ అన్నావు కదా గాజులు yes గాజులు is the correct answer